Hello guys, আসসালামু আলাইকুম। আপনারার কিতা খবর? আছইন নি বালা? আমরাও বালা আছি আলহামদুলিল্লাহ। আপনারার দোয়া ও ভালোবাসায় আমরা একটা ইউটিউব চ্যানেল খুলছি, তো সবাই আমরার চ্যানেলটা সাবস্ক্রাইব করিয়া দিও। সবাই আমরার নতুন ইউটিউব চ্যানেলটা সাবস্ক্রাইব করি দিও দয়া করিয়া। তো গাইস, আপনারা একটু লগে থাকউক্কা, আমরার গ্রামর সুন্দর সুন্দর কিছু জাগা আছে, আপনারা দেখতা পারবা, আপনারা সাথে থাকউক্কা। আর সামনে যাই আমরা, দেখা যাউক কিতা অয়, আপনারাও উপভোগ করইন ভিডিওটা। তো দেখতা পাররা আমরার একটা গ্রামর ফুটবল মাঠ, এখানে আমরা সবসময় খেলাধুলা করি আর কি। তো দেখরা একটা আমরার গ্রামর একটা কালভার্ট, ছোটোখাটো একটা কালভার্ট আর কি। আমরা সবসময় এনর মাঝে আইয়া বই, বিশ্রাম নেই, খুব সুন্দর একটা ভিউ। আর অউ যে দেখরা ঘর বাড়ি, এগুলা কিন্তু নতুন অইছে, আস্তে আস্তে আশা করি সবই ওবায়দি আইবা, হে সাইডরে ফালাইয়া থইয়া আর কি। আর একটা জিনিস লক্ষ্য করউক্কা, অউ যে দেখরা একটা মাদ্রাসা, ইনর মাঝে কিন্তু আমাদের এলাকার ছোটো ছোটো বাচ্চাইন্তরে ইসলামিক শিক্ষা দেওয়া অয়। আর অউ যে দেখরা আমরার গ্রামর কবরস্থান, এখানেই কিন্তু আমাদের শেষ ঠিকানা। ইনর মাঝে কিন্তু আমাদের সব একদিন আওয়া লাগবো। তো আমরা অলাখান দেখি দেখি যারাম, সামনের দিকে গিয়া আমরা কবরস্থানর পাশে একটা আম গাছ, তো দেখি আম পাড়া যায়নি। অনেক চেষ্টা করিয়াও পারছি না একটা আম পাড়তাম। ছোটো ভাইয়ে দেখি পারেনি। তুমি একটু ট্রাই করো দেখি, যদি অয় তো একটা আম খাইতাম পারমু দুইজনে। বাহ বেটা বাহ, এত চেষ্টা করিয়াও চাইর পাঁচটা ইটা মারিয়াও পারলাম না আম একটা পাড়তাম, তুই দেখি দুই ইটায় পাড়িলাইছত আম। আচ্ছা যাই হোক, অখন অগু খাইমু, আর বেশিও খাওয়া যায় না, ইতা আম টেঙ্গা জিনিস, দাঁত টেঙ্গা অই যায়। আর আমরা যেহেতু সিলেটি মানুষ, আমরা পান টান খাই, দাঁত বেশি টেঙ্গা অই গেলে আবার মুখেদি পান হামায় না। তো দেখতা পাররা অনেক বড় একটা পুষ্কুন্দি। এই পুষ্কুন্দিতে কিন্তু অনেক বড় বড় বিভিন্ন ধরনের মাছ পাওয়া যায়। এই পুষ্কুন্দিটা আমাদের গ্রামের মেম্বারের। আর এখান থাকি কিন্তু অনেক বড় বড় মাছ কিন্তু আমরার বড় বাজারো কিন্তু বিক্রি অয়, সব ধরনের মাছ আছে। ও ভাই, ইতা আবার কিতা? বিছাইল বিছাইল কলা দেখরাম। তুমরা ইতা, তুমরার ভাষায় কিতা কও? কমেন্টো কইয়া যাইবা। আমরা কিন্তু কলা কই, কলা। আর একটা জিনিস তুমরারে জুম করি দেখাইরাম, অউ যে দেখরায় নি, তারা কিন্তু পুষ্কুন্দির মাঝে কিন্তু খানি দের আরি, মাছর খানি উনি দিরা। আর ভাইয়ে দেখরাম ইবায়দি লেবু পাড়িলাইরা, না পাররা না, দেখিয়া আবার রাখি দিরা ছোটো বুলে, বড় বুলে অইতো, বড় অইলে খাইতা। তো আমরার লগে থাকউক্কা আপনারা, আমরাও আটি আটি যাই আর কি। তো সুন্দর সুন্দর ভিউ কিন্তু দেখরায় নি, আইলে কিন্তু আপনারার যাওয়ার কিন্তু ইচ্ছে অইতো না। খুব সুন্দর সুন্দর ভিউ আছে আমরার এলাকার মাঝে, আমরা প্রতিদিন ভিডিও করি আপনারারে দেখাইমু। আপনারা সবসময় লগে থাকবা আর আমরারে সাপোর্ট দিবা। তো আর একটা জিনিস আপনারারে দেখাই, অউ যে দেখরা সামনে একটা কিন্তু অনেক বড় বট গাছ আছে, দেখরায় নি, আপনারারে দেখাই আমরা। অউ যে দেখো কত বড় বট গাছ, এই বট গাছের কিন্তু বয়স প্রায় 500 থেকে 600 বছর অইবো। আপনারা হয়তো বিশ্বাস করতা না, কিন্তু আইলে ঠিকই দেখলে বিশ্বাস করবায়। তো ভাইয়ে কিতা কও, ভাই, এগুর বয়স কত অইবো? কও চাই একটু। না, আমি হুনছিলাম আমরার বড় ভাই অকলে মাতরা, এই বটগাছর বয়স নিচেদি 700, 750 বছর অইবো, মানে ওরকম হুনছিলাম। অখন যাই হোক, ওরকমই অইবো। খুব একটা ভয়ঙ্কর, মানে দেখলেই বুঝা যায়। আর এই বটগাছর উপরে, মানে একটা গাছর উপরে কয়টা গাছ লাগাইল দেখ, মানে ওই যে আম গাছ, আম গাছও আম গাছও আছে, আবার আমরা সিলেটি ভাষায় হেওরা গাছ কয় মনে হয় এরা। ওই, ওই। হেওরা গাছ, হেওরা গাছও দেখরাম আছে, আরো কততা আছে, পিছেদি আছে। ডর করে একলা যাওয়া এবার ঠিক নায়। ঝড় বা, ঝড় দেখরায় নি? ইয়া, যে বড় বড়। মানুষ ধরিয়া হারাইলে, ও যে বড় ঝড়। ভাই, একলা যাওয়া ঠিক নায়, যদিও সামনে শ্মশান, আর ও সাইডে অইলো আমরার কবরস্থান। মানে, ইনো হিন্দু মুসলিম, মানে, পাশাপাশি। এক সাইডে অইলো শ্মশান, এক সাইডে অইলো আমরার কবরস্থান। মানে, এদিকে দিনও আওয়া, মানে, শরীলে কাঁপে। হাছা কথা জিকান, মানে, সুন্দর আছে জাগাটা। তো দেখরা হঠাৎ করি ডায়না আর অটো, ছোটো রাস্তা তো, তার লাগি আর কি জাম অই রইছে। আর অউ যে দেখরা ডায়নার উপরে বড় বড় গাছ, ইতা কিন্তু আমরার অউ যে এলাকার পার্শ্ববর্তী এলাকার কিন্তু, এলাকা থাকি কিন্তু আইছে। ইটা কিন্তু মনো করো ইয়ো আছে, আমরার ইনো পাহাড় আছে, বড় বড় পাহাড়, ইন্ডিয়ার বর্ডার তো, সাইডে তো বর্ডার আছে, ওটার লাগি। এদিন সময় করি আপনারারে দেখাইমু বর্ডারর সাইডে গিয়া। তো আমরা আখতার মাঝে গাড়ি একটা আইছে, আর আমরার ছোটো ভাইর একটা টমটম আইছিল, ওখানে আমরা উঠিয়া আমরা সেতুর মাঝে আইছি, আমরা পুল কইয়ারি, ধলাই পুল। দেখরানি কত সুন্দর পুল, খুব বড় কিন্তু। আবার পানি কিন্তু নাই, আমরা ইতা বায়দি খরা অইছে, তার লাগি তো পানি উনি নাই, মাটি মাটি দেখা যার। পুলটা কিন্তু খুব সুন্দরই আছে। আর পুলটা তো মনো করো বাক্কা বয়স অইগেছে, তো তার লাগি মনো করো রং টং নাই, আর ই রং টং করা অইছে না। তো আজকের লাগি এখানেই আমরার ব্লগটা শেষ করমু। আমরা গাড়িত উঠি গেলাম গি, ভাইর একটা গাড়ি পাইয়া। তো আমরার এই চ্যানেলে এই প্রথম ফার্স্ট একটা ব্লগ ভিডিও ছাড়ছি, জানি না কিরকম অইছে। যাই হোক, আমরা আসলে এখানো আমরা আপনারারে দেখাইতাম আইছি, আর এরকম আপনারার সাপোর্ট পাইলে অনেক ভিডিও বানাইমু। আমরার সাইডে ইন্ডিয়ার বর্ডার আছে, অনেক সুন্দর সুন্দর জাগা আছে, আপনারারে দেখাইতাম পারমু। আরও অ্যাকশন ভিডিও পাইবা। আমরা প্রথমে একটা ফার্স্ট একটা ভিডিও দিলাম, ব্লগ ভিডিও, আর অ্যাকশন আছে সামনেদি। মানে আপনারার সাপোর্ট যদি পাই, আমরা সামনেদি আরও অনেক মানে ভালো ভালো ভিডিও করমু। আর আপনারা সবাই সাবস্ক্রাইব করবা আমরার চ্যানেলটা। ধন্যবাদ। আসসালামু আলাইকুম। আল্লাহ হাফেজ। সবাই ভালো থাকবেন। Tata, bye bye.